వాతావరణం మారుతున్నప్పుడు చిన్నపిల్లలు అధికంగా జలుబు దగ్గుతో బాధపడుతూ ఉంటారు. వారందరికీ ఆయుర్వేదంలో ఒక చక్కని చిట్కా ఉంది. అదేంటంటే 1 టీ స్పూన్ ధనియాలని చక్కగా బియ్యం కడిగిన నీటిలో మర్దనాగా చేసి ఆ పేస్ట్కి 1 టీ స్పూన్ పటిక బెల్లాన్ని కలిపి ఈ మిశ్రమాన్నంతా కూడా బఠానీ గింజంతగా రోజు ఉదయం సాయంత్రం చిన్నపిల్లలకి జలుబు దగ్గు ఉన్నప్పుడు తినిపిస్తే ఇలా ఖచ్చితంగా ఒక వారం 10 రోజులు చేసినట్లయితే జలుబు నుంచి వాళ్ళకి చక్కగా ఉపశమనం